గాయస్ ఎట్లా ఉన్నారు? మీరు అందరూ బాగానే ఉన్నారు అనుకుంటా. సో ఇవాళ మనమైతే డ్రైవింగ్ సిమ్యులేటర్ అయితే ఆడిపోతున్నాం. ఇండెంటివ్ ఆటో డ్రైవింగ్ సిమ్యులేటర్ అయితే ఆడిపోతున్నాం. సో మనం బైక్ని అయితే ఎక్స్చేంజ్ చేయకుండా మొత్తం మార్చేద్దాం బైక్ ఫ్యూచర్స్ అంతా. సో మనం ఫస్ట్గా ఏం వెతకాలో మీరు కామెంట్స్ చేయండి. ఏంటది? గరాజ్ వెతికితే మనము మన బైక్ని ఎక్స్చేంజ్ చేయకుండా మొత్తం మార్చేయాలి. సో గరాజ్ అయితే వెతుకుదాం గాయ్స్. సో ఫాస్ట్గా అయితే గరాజ్ అయితే వెతుకుదాం. ఎందుకైనా మంచిది ఫస్ట్గా మనమైతే ఎందుకో నేను అక్కడ ఆగా, మీరు ఎందుకో అక్కడ కామెంట్స్ సెక్షన్స్ చేయట్లా, మీరు ఎందుకో లైక్లు చేయట్లా, మీరు ఎందుకో సబ్స్క్రైబ్ చేయట్లా, ఎందుకు? మన వీడియోలు మీకు నచ్చట్లేదే? అది ఒకటి క్వశ్చన్ నాకు. సో గాయస్ తొందరగా అయితే అరే సో తొందరగా అయితే మనమైతే గరాజ్ అయితే వెతకాలి. సో వెతుకుదాం. ఏది A few moments later, 2,000 years later, one eternity later. ఫైనల్గా అయితే గరాజ్ దగ్గరికి గైస్ మన గరాజ్ అయితే ఇక్కడ ఉంది. గరాజ్ ఏంద్రా ఈ బైక్ గాయస్ మొత్తం అయితే మార్చేద్దాం. బ్రాడ్ కలర్ నాకు ఎవరి కలర్ బుల్లెట్ కలర్ అన్ని కలర్స్ వీలైతే కొంచెం పెద్దగా అయితే చేద్దామా? ఇది సరిపోయింది మనకి పెద్దగా రియల్గా ఇంటిగా ఉంటుంది. సో మనమైతే వీల్ సైడ్గా కొంచెం పెద్దగా ఇంకా పాయింట్ ఇంతగా మేము పెట్టుకుంటే డిగ్రీతో పాటు సివిల్ సర్వీసెస్ ప్రిపరేషన్. సో ఫాస్ట్గా అయితే వెళ్దాం. సో మన వెహికల్ బైక్ అయితే తీసేస్తాం. సో ఒక్కసారి మొత్తం చూద్దాం. అయితే స్మూత్గా అయితే వెళ్తుంది, ఇంకా ఫాస్ట్గా కూడా వెళ్తుంది, హాయిగా వెళ్తుంది. ఇప్పుడైతే మనమైతే పోలీస్ అయితే తప్పేద్దాం. సో ఫాస్ట్గా అయితే పోలీస్ స్టేషన్ మనమైతే మ్యాప్లో ఓకే తొందరగా మనమైతే ఫస్ట్గా ఇక్కడి నుంచి ఇన్ఫినిటీ హెల్త్ వీళ్ళైతే పంపిస్తారు. లాస్ట్ వీడియోలో వీడేం చేస్తాడో తెలుసుగా మీకు? వీడైతే అందరినీ కొట్టేస్తాడు. నాకు ఒక ట్యాంక్ ఇవ్వాలి. అందుకే రోడ్లో వాడు వీడికి బుద్ధిందే. తొందరగా అయితే మన బైక్ అయితే తీస్తాం అక్కడ నుంచి. సో మన బైక్ అయితే తీసేస్తాం. సో ఇప్పుడు ఫాస్ట్గా అయితే పోలీస్ స్టేషన్ దగ్గర అయితే వెళ్ళిపోదాం. ఎందుకంటే
నా బైక్ పోయింది రే తొందరగా వెళ్ళాలి తొందరగా గైస్ బా యాడ్స్ ఎందుకు పక్కన వస్తున్నాయి ఇది ఎందుకు మళ్ళీ వచ్చింది ఇది కాదు ఇది కాదు పాయింట్ పాయింట్ మళ్ళీ ఓకే రావయ్యా నువ్వు వస్తామంటే నేను అద్దుకోండి గైస్ అక్కడ నిలబడి ఉంది ఏంటి వాడు కహాటారా అంటున్నాడు ఎక్కడికి వెళ్తున్నావు అని అంటే ఇది మొత్తం హిందీ వరల్డ్ ఫాస్ట్గా అయితే వెళ్దాం ఇదిగోండి గైస్ పోలీస్ స్టేషన్ దగ్గరే ఉన్నాం మనము సో మనమైతే ఇన్ఫినిటీ హెల్త్ ఉంది మొత్తం ఉంది కానీ మన దగ్గర వెపన్స్ కూడా అన్నీ సెటప్ చేసుకున్నాం వెపన్స్ రాత్రి అన్ని వెపన్స్ అయితే అన్ని సెలెక్ట్ చేసుకున్నాం సో ఇక్కడికి తొందరగా ఫాస్ట్గా మనమైతే ఈ గన్ అయితే వాడదాం ఇద్దరా అందరు నన్ను ఎందుకు కొడుతున్నారా మా దగ్గర వీళ్ళకైతే ఇప్పుడు నేను వదలని వీళ్ళని ఇదిగో తీసుకోరా అబ్బా వీళ్ళకి ఇట్లా కాదు ఏందిరా నన్ను కొడతారా నన్ను కొట్టే హారికత మీకు లేదురా ఇంకా ఎంతమంది వస్తారా రండి రాక దమ్ముంటే నన్ను టచ్ చేయండి రా నా ఒంటి మీద టచ్ చేయండి రా నాకెందుకో ఇందులో సిలిండర్ చెయ్యాల నాకు సో ఆగండి వీళ్ళు అయిపోయారు ఇదిగోరా వీళ్ళు అయిపోయాడు ఫాస్ట్ సో గాయ్స్ ఏందిరా పరిగెత్తుకోకూడదా ఏందిరా నీకేమవుదా నువ్వు ఏదైనా బెనిఫిట్ వెళ్తా తొందరగా వీళ్ళని అయితే చంపేస్తాం అయిపోయాడు సో మనమైతే పెద్దగానైతే తీసుకుందాం ఇంకా ఎవరు చూసుకుంటే తొందరగా అయితే మన బైక్ అయితే ఇక్కడ నుంచి తీసేద్దాం మన బైక్ ని వీళ్ళు పార్క్ చేస్తారు సిలిండర్ చేయాలని సిలిండర్ రావన్నా బై టాటా సీ గుడ్ బై గయా నేను అయిపోయాను తొందరగా బైక్ అయితే తీద్దాం ఇక్కడ నుంచి ఎందుకో 1 స్టార్ అయితే పోయింది ఇంకా 4 స్టార్స్ అయితే ఉన్నాయి సో ఫాస్ట్ గా ఇక్కడ నుంచి అయితే వెళ్ళిపోదాం ఎందుకంటే పర్సన్ ఇక్కడికి కూడా వచ్చినారు నేను ఫాస్ట్ గా మా టామీ గారిని అయితే పిలుస్తా టామీ సో గైస్ మన టామీ దగ్గరికి అయితే వచ్చేసాను నేను మీరు ఎందుకు నన్ను కొడుతున్నారు నేనేం పాపం చేశానని ఒక పోలీసుని చంపాను అంతేగా ఇదిగోండి గైస్ టామీ ఏమైందిరా నీకు ఏం కావాలి ఏం కాలేదు బోయు అరే వీళ్ళని కొట్టురా నీకు కొట్రా వీళ్ళని టామీ కొట్రా వీళ్ళని కొట్టు టామీగా టామీ నువ్వు ఇక్కడికి వచ్చా ఇక్కడ రైట్ వాళ్ళకి ఇప్పుడు కొట్టేస్తా నాకు ఒక్క నిమిషంకి అయిపోయారు టామీ నీ వల్ల నేను ఇరుక్కుపోయాను టామీ కొట్టమంటే కొట్టలేదు టామీకి నేను తీసుకుని వస్తా టామీ తొందరగా టామీ రా టామీ రా తొందరగా టామీ గారు అయితే మన దగ్గర నుంచి వస్తాయి టామీ నీకు వీటికి సేఫ్ స్పేస్ దగ్గర పెట్ట టామీ గారు అయితే ఇక్కడ వచ్చాడు అరే నన్నేం చేసినా నేనేం అవనురా నేనేంటో అనుకుంటున్నారు మీరు నేనైతే ఇక్కడ బెస్ట్ స్కూటర్ రా మన దగ్గర అయితే హెలికాప్టర్ అయితే ఉంది హెలికాప్టర్ అయితే ఎత్తుకుపోదాం అది తొందరగా వెళ్దాం పైకి అయితే వెళ్ళిపోదాం బిగ్గెస్ట్ బిల్డింగ్ అయితే కనపడాలి వాళ్ళు అయిపోతారు బుర్జ్ ఖలీఫా కూడా పెట్టేస్తారా ఏంద్రా మీరు బుర్జ్ ఖలీఫా కాపీ చేస్తారా లేదు
వీళ్ళైతే ఇక్కడ వరకు అయితే రారస్తారు. సో గైస్ ఇక్కడైతే ల్యాండ్ అయితే చేస్తాం. హెలికాప్టర్ అయ్య బాబోయ్ నాకెందుకు ఎందుకు గైస్ వీళ్ళని దొరకకూడదు ఏదో ఉందిరా అన్ని కనిపిస్తున్నాయేంటి గైస్ అంతే మనమైతే తొందరగా సేవ్ ప్లేస్ అయితే వెళ్దాం. ఏదైనా ఇల్లు దగ్గర అబ్బా ఈ ఇల్లు మాత్రం బాగుంది. సో ఎక్కడైనా పోలీస్ ఇక్కడ మాత్రం రాలే గైస్. జంప్ చేసి ఇక్కడ వరకు రాడు ఎందుకంటే మనమైతే బెస్ట్ ప్లేస్ అయితే సెలెక్ట్ చేసుకున్నాం. సో గైస్ ఇక్కడే ఉందాం. పోలీసులు అయితే వెళ్ళినప్పటి వరకు. సో గైస్ ఈ వీడియోకి ఇంకా వీడియోలు కావాలంటే ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి.